for those inside the country. This is because Thailand is a member of the international community that accepts the foundational principles of respect for rights and freedom in accessing information, expressing opinions, learning, and basic human dignity, without division by ethnicity, race, sex, language, religion, political opinion, nationality, birthplace, or other factors. The Community of International Academics, President of the 13th International Thai Studies Conference, and scholars on Thai studies, those whose names we've collected, realize the importance of rights and freedom to express opinions and search for knowledge through exchange and debate upon a foundation of the recognition of difference and diversity of thought, belief, and ideology. Therefore, we view the suppression of freedom of thought in Thai society as present to be of concern because it will result in the deterioration of knowledge as it renders the people unable to access the truth and search for information to move forward. Further, the arbitrary exercise of power by the state to violate the rights and freedom of the people who think differently has caused a decline in human rights in both Thai society and the international community. We therefore make the following demands. First, the state must respect academic freedom by returning the space of knowledge in which the people can access different kinds of information and facts, as well as allowing the exchange of knowledge without suppression, control, or distortion. For example, the facts about the 1932 transformation from an absolute constitutional monarchy in both the past and the present, the facts about social institutions that are connected to political problems in Thailand, etc. These facts constitute important raw material for creating diverse knowledge that will benefit intellectual progress and the development of Thai society and politics, as well as the global community. Second, the state must respect freedom and rights in the people's expression of opinion and other forms of expression by returning freedom to prisoners of conscience who have been arrested and detained simply because they hold different opinions of the state. This includes, for example, prisoners in Article 112 cases and prisoners in cases related to the political demonstrations in 2010. Third, the state must strictly return the sovereignty to the people in line with democratic principles, such as for free and fair elections. Fourth, the state must reform important institutions in Thai society, especially the judiciary and the military, which often exercise power freely without any regard for the people, and partly led Thai society and politics to the current crisis. The Community of International Academics and scholars on Thai studies hold that actions in line with these four demands constitute the minimum necessary for Thai society to achieve harmony, reconciliation, and peace. These actions are also the minimum necessary for true reform of Thai society. Reform informed by consciousness and the power of knowledge, rather than the raw and crude exercise of power to suppress and dominate the space of knowledge taking place. ผมอนุญาตอ่านเวอร์ชันภาษาไทยนะครับโดยแถลงการชุมชนนักวิชาการนานาชาติการประชุมนานาชาติไทยศึกษาครั้งที่13และนักวิชาการด้านไทยศึกษาเรื่องขอคืนพื้นที่ความรู้และสิทธิเสรีภาพของพลเมืองในสังคมไทยนับตั้งแต่การรัฐประหารโดยคณะรักษาความสงบเรียบร้อยแห่งชาติคสช.ในปีพ.ศ. 2557เป็นต้นมาสิทธิและเสรีภาพในการรับรู้ข้อมูลข่าวสารข้อเท็จจริงและความรู้ของประชาชนถูกปิดกั้นและบิดเบือนอย่างมากขณะที่ประชาชนผู้มีความคิดเห็นแตกต่างจากรัฐจำนวนมากถูกข่มขู่คุกคามและจับกุมคุมขังอย่างผิดหลักการและขั้นตอนกระบวนการยุติธรรมแม้สถานการณ์ดังกล่าวเกิดขึ้นในประเทศไทยแต่ไม่อาจนับว่าเป็นเรื่องเฉพาะของคนภายในประเทศได้เนื่องจากประเทศไทยเป็นส่วนหนึ่งของประชาคมโลกซึ่งต่างยอมรับในหลักการพื้นฐานของการเคารพสิทธิเสรีภาพในการเข้าถึงข้อมูลข่าวสารการแสดงความเห็นการเรียนรู้
รวมถึงศักดิ์ศรีความเป็นมนุษย์โดยไม่แบ่งแยกเชื้อชาติสีผิวเพศภาษาศาสนาความเห็นทางการเมืองชาติกำเนิดหรือสถานะอื่นใดชุมชนนักวิชาการในการประชุมนานาชาติไทยศึกษาครั้งที่13และนักวิชาการด้านไทยศึกษาตามรายชื่อแนบท้ายซึ่งตอนนี้มีทั้งหมด177ท่านครับตระหนักถึงความสำคัญของสิทธิและเสรีภาพในการแสดงความคิดเห็นและการแสวงหาความรู้ด้วยการแลกเปลี่ยนเถียงกันบนพื้นฐานของการยอมรับความแตกต่างหลากหลายทางความคิดความเชื่อและอุดมการณ์ของบุคคลจึงเห็นว่าการปิดกั้นเสรีภาพทางความคิดที่เกิดขึ้นในสังคมไทยขณะนี้เป็นสถานการณ์ที่น่าเป็นกังวลเป็นอย่างยิ่งเพราะจะส่งผลให้เกิดการถดถอยทางปัญญาเนื่องจากประชาชนไม่สามารถเข้าถึงความจริงและแสวงหาความรู้ที่ก้าวหน้าไปกว่าเดิมได้ยิ่งกว่านั้นการที่รัฐใช้อำนาจโดยมิชอบละเมิดสิทธิและเสรีภาพของประชาชนที่มีความเห็นต่างยังสร้างความเสื่อมถอยด้านสิทธิมนุษยชนทั้งในสังคมไทยและประชาชนโลกพวกเราจึงมีข้อเรียกร้องดังต่อไปนี้ประการที่1เราต้องเคารพเสรีภาพทางวิชาการด้วยการคืนพื้นที่ความรู้ให้ประชาชนสามารถเข้าถึงข้อมูลและข้อเท็จจริงต่างๆรวมทั้งแลกเปลี่ยนเรียนรู้โดยไม่ถูกปิดกั้นครอบงำหรือบิดเบือนเช่นข้อเท็จจริงเกี่ยวกับการเปลี่ยนแปลงการปกครองพ.ศ. 2475ทั้งในอดีตและปัจจุบันสถาบันทางสังคมที่เกี่ยวข้องกับปัญหาการเมืองไทยเป็นต้นข้อเท็จจริงเหล่านี้เป็นวัตถุดิบสำคัญของการสร้างความรู้ใหม่ที่หลากหลายซึ่งจะเป็นประโยชน์ต่อความก้าวหน้าทางวิชาการและการพัฒนาสังคมและการเมืองไทยรวมถึงประชาคมโลกประการที่2รัฐต้องเคารพสิทธิและเสรีภาพในการแสดงความคิดเห็นและการแสดงออกของประชาชนด้วยการคืนอิสรภาพให้แก่นักโทษทางความคิดที่ถูกจับกุมคุมขังเพียงเพราะพวกเขามีความคิดเห็นแตกต่างไปจากรัฐเช่นผู้ต้องหาในคดีมาตรา112และผู้ต้องโทษในคดีที่เกี่ยวข้องกับเหตุการณ์การชุมนุมทางการเมืองในปี2553เป็นต้นประการที่3รัฐต้องคืนอำนาจอธิปไตยให้แก่ประชาชนตามหลักการพื้นฐานของระบอบประชาธิปไตยโดยเร่งด่วนเช่นการเลือกตั้งที่บริสุทธิ์และยุติธรรมประการที่4ประการสุดท้ายรัฐต้องปฏิรูปสถาบันสำคัญในสังคมไทยโดยเฉพาะศาลและกองทัพที่มักใช้อำนาจอย่างเป็นอิสระโดยไม่ยึดโยงกับประชาชนและมีส่วนให้สังคมและการเมืองไทยตกอยู่ในสภาวะคับขันดังในปัจจุบันสุดท้ายนี้ชุมชนนักวิชาการนานาชาติในการประชุมนานาชาติไทยศึกษาครั้งที่13และนักวิชาการด้านไทยศึกษาเห็นว่าด้วยการปฏิบัติตามข้อเรียกร้องทั้ง4ประการนี้เป็นอย่างน้อยเท่านั้นจึงจะสามารถนำพาสังคมไทยไปสู่ความปรองดองสมานฉันท์และสันติและเกิดการปฏิรูปสังคมไทยที่แท้จริงด้วยสติปัญญาและพลังความรู้มิใช่ด้วยการใช้อำนาจดิบหยาบปิดกั้นครอบงำพื้นที่ความรู้ดังเช่นที่เป็นอยู่ในทุกวันนี้ด้วยความเชื่อมั่นในการเรียนรู้อย่างอิสระชุมชนนักวิชาการนานาชาติในการประชุมนานาชาติไทยศึกษาครั้งที่13และนักวิชาการด้านไทยศึกษาวันที่17กรกฎาคม2560ณศูนย์ประชุมและแสดงสินค้านานาชาติจังหวัดเชียงใหม่ขอบคุณครับเดี๋ยวรอแถลงแล้วก็ประถมภาษาอังกฤษนะครับจะไปขึ้นที่เพจของเครือข่ายนักวิชาการเพื่อสิทธิพลเมืองนะครับรายชื่อ177รายชื่อนะครับ177รายชื่อสามารถไปถามกันได้อยากจะกล่าวทิ้งท้ายเพียงนิดเดียวขอเป็นภาษาไทยแล้วกันเนื่องจากว่าพวกเราอยากจะสื่อสารไปถึงนะฮะกสช.นะครับแล้วก็รัฐบาลกลางในปัจจุบันเข้าใจว่าเขาคงฟังภาษาไทยถนัดกว่าภาษาอังกฤษนะครับก็นะฮะก็อยากจะสื่อสารไปว่านะครับไม่ว่าเขาจะพยายามยังไงนะฮะที่จะพาประเทศไทยถอยหลังกลับไปสักเท่าไหร่ไม่ว่าเขาจะพยายามยังไง
ที่จะปิดกั้นประเทศไทยอย่างที่เราชัดดาวนะฮะคุณจะเป็นกาลาอะไรก็ตามแต่ผมคิดว่านั่นสิ่งนั้นมันเป็นสิ่งที่มันสวนกับความเป็นจริงเราไม่สามารถที่จะย้อนประเทศไทยกลับไปไม่ว่าคุณจะปรารถนาไปก่อน2475หรือไม่อย่างไรไม่ว่าคุณจะปรารถนาที่จะปิดประเทศนะฮะไม่ให้คนเข้ามาเกี่ยวข้องได้ยังไงก็เป็นไปไม่ได้กรณีของการจัดนะฮะวิชาการประชุมนานาชาติครั้งนี้ก็เป็นอีกตัวอย่างหนึ่งที่ชี้ให้เห็นว่าเขาไม่สามารถนะฮะที่จะปิดประเทศเอาไว้ได้เขาไม่สามารถนะฮะที่จะตัดความสัมพันธ์กับคนอื่นได้เพราะเหตุนี้เนี่ยเราจึงอาศัยโอกาสนี้ครับในการขอแรงสนับสนุนนะขอการนะฮะช่วยเหลือเกื้อกูลโดยเฉพาะอย่างยิ่งในมิตรทหารทางด้านวิชาการนะครับเพราะว่าประเทศไทยนะฮะลำพังแต่พวกเรานะครับในตอนนี้เนี่ยนะฮะก็นะครับแต่ละฝ่ายต่างก็ถูกนะฮะเก็บกดนะครับปิดกั้นกันโดยลำดับนะก็อาศัยช่องทางนี้นะครับก็อยากจะฝากถึงเพื่อนนักวิชาการในอินเตอร์เน็ตที่นอกคอมมูนิตี้ทุกท่านที่เข้าร่วมวันนี้นะครับในการที่จะนะฮะสนับสนุนนะครับเพื่อนะฮะประชาธิปไตยนะฮะหลักการสิทธิเสรีภาพทุกทางวิชาการและการสนับสนุนความคิดเห็นและจะได้อยู่ในประเทศไทยนะครับขอบคุณมากครับ thank you